আমরার পীর মুর্শিদ ওলি আল্লাহ আছলা, শাহ কিবলা রহমতুল্লাহ আলাইহি, মানষর অন্তরর মাঝে হুব্বে রসুলর মাত্রা পৌঁছাইয়া দেওয়ার কারণে আল্লাহর ওলিয়ে সারা জীবন মেহনত করিয়া গেছইন। এমনকি ফুলতলি শাহ কিবলার উপরে আপনারার জানা আছে, হুব্বে রসুলর কারণে সৈয়দপুরর ময়দানো আঘাত করা অইছে, ঠিক নি না? না? দুইটা অপরাধ আছিল, একটা আছিল ইয়া নবী সালাম আলাইকা কইবায় নি, আর একটা অইলো ওয়ালাদ্দাল্লিন পড়বায় নি। শাহ কিবলা রহমতুল্লাহ আলাইহির উপরে এমন ভাবে অতর্কিত আক্রমণ করছইন, আল্লাহর ওলি শাহ কিবলা রহমতুল্লাহ আলাইহি রক্তাক্ত অইগেছইন। শেষ সময়, যে সময় আল্লাহর ওলির গলার মাঝে জালিম অকলে মাফলার লাগাইয়া টান দিছইন যে মাটিত ফালাই দিতা, এক সময় শাহ কিবলারে মাটিত ছাইট অইগেছইন। আমার আব্বা সাবে চিক দিয়া কইলা, "এ ফুলতলির সাব, আপনে ডরাউক্কা না।" ঝাফ মারিয়া আল্লাহর ওলির উপরে পড়ছইন আর কইলা, "রে জালিম অকল, আমি যত সময় জিন্দা থাকমু, তুমরা হুঁশিয়ার থাকিও। আল্লাহর কসম, আমার মুর্শিদর উপরে একটা আঘাত পড়তে দিতাম নায়।" অতর্কিত আক্রমণ তান উপরে অইছে। শাহ কিবলায় কইন দে, আমার মুরিদ অকল, আইজ এই ময়দানর মাঝে হুব্বে রসুলর কারণে আমরার উপরে জালিম অকলে, আল্লাহর নবীর দুশমন অকলে আঘাত কররা, এক বিন্দু রক্ত শরীলো থাকা অবস্থায় আল্লাহর নবীরে ইয়া নবী সালাম আলাইকা কইয়া আওয়াজ দেও। এই দিন যারা সৈয়দপুরর ময়দানো আল্লাহর ওলির লগে আছলা, সরাসরি রসুলুল্লাহর দিদার নসিব অইছে। ইতা মানুষ এখনো জিন্দা আছইন। আমার আব্বা সাব হযরত মাওলানা কারি গিয়াসউদ্দিন সাব এখনো জিন্দা আছইন। পাওর মাঝে সুলবির খানার দাগ, মাথার মাঝে তলোয়ারর আঘাত, এখনো জিন্দা আছইন। কইন, এই দিন দুইটা অপরাধ আমরার আছিল যে আমরা ইয়া নবী সালাম আলাইকা আর পড়বায় নি, অর্থাৎ দাঁড়াইয়া যে আমরা মিলাদ শরীফ পড়িয়ার, ইটার দলিল জানা নাই। ইয়া নবী সালাম আলাইকা পড়বায় নি আর ওয়ালাদ্দাল্লিন পড়বায় নি। আমরার সাব কিবলা অইলা ই জমানার মাঝে আছলা সবচেয়ে বড় মুজাদ্দিদ। আল্লাহর কোরআনর একটা হরফরে রক্ষা করা লাগি জেহাদ করিয়া জমিনো গেছইন, ইটা জমিনো আল্লায় কবুল করিলিছইন। আজকে মসজিদর একটা মিম্বরর মাঝেও ওয়ালাজ্জাল্লিন শব্দ শুনা যায় না, ঠিক নি না? না? আগে হুনা যাইতো। আমরা যখন ছোট আছলাম, তখন হুনা যাইতো, কিন্তু আল্লাহর ওলি সাব কিবলা জমানার মুজাদ্দিদ আছলা, জমিনর রক্তরে বিলীন করিয়া কোরআন শরীফর এক আয়াত হরফরে রক্ষা করা লাগি আল্লায় তানরে গাজী বানাইয়া ই জমিনর মাঝে আল্লাহর কালামর হরফরে রক্ষা করছলা। এইন আছলা আয়নায়ে জামালে আহমদি আল্লামা সাব কিবলা ফুলতলি রহমতুল্লাহ আলাইহি। আমার আলোচনার বিষয় আছিল শানে আউলিয়া। আল্লাহ পাকে যারারে ওলি বানাইছইন, আল্লায় এরারে দুইটা নূরর চক্ষু দান করছইন। আমরার চউখ দুইটা, আর ওলি আল্লাহ অকলর চউখ চাইরটা। হুজুরে ফরমাইরা, "اتقوا فراسة المؤمن فإنه ينظر بنور الله।" আল্লাহওয়ালা মানুষ, আল্লাহ ডরানেওয়ালা মানষরে আমার আল্লায় আলাদা দুইটা চক্ষু দান করছইন, যে দুইটা চক্ষু দিয়া এরা আল্লাহর আরশে আজিম পর্যন্ত দেখা সম্ভব অইযায়। এই নূরর দুইটা চক্ষু আল্লায় এরারে দান করছইন। এরার আওয়াজর কুনু সীমারেখা নাই। আল্লায় এক একটা প্রাণীরে এক একটা নির্ধারিত আওয়াজ দিছইন। 1 kilometre, 2 kilometre, half kilometre যায়, কিন্তু আল্লাহর ওলি অকলর জবানরে আল্লায় এমন প্রসারিত করি দিছইন, জমিনো বইয়া এরা কইন, "ইল্লাল্লাহ, ইল্লাল্লাহ, ইল্লাল্লাহ।" আওয়াজর কুনু সীমারেখা নাই। ই আওয়াজ আল্লাহর আরশে আজিমো গিয়া পৌঁছি যায়। আল্লাহওয়ালা মানষর রুহটা ঘুমানির বাদে যারা এখান আমল করবা, আল্লাহর আরশে আজিমো গিয়া সইজদা করিয়া আবার ঘুরিয়া আইবা। অর্থাৎ রাত্রে ঘুমাইবার সময় যারা ওযু করিয়া ঘুমাইবা, ঘুমন্ত অবস্থায় রুহটা বডি তনে বারইয়া আল্লার আরশে আজিমো গিয়া সইজদা করিয়া আবার আইয়া বডির মাঝে হামাইবো, সারা রাইত অজু করিয়া ঘুমর ঘরো যাইবো। আল্লার হাবিবে ফরমাইন, রুহটা পবিত্র অইয়া আইয়া ঘুম তনে উঠার আগে আইয়া বডির মাঝে হামাই যিবো। আল্লার ওলি এমন ভাবে আল্লায় এরারে কিছু কেরামত দান করছইন, এর কারণে হুজুরে ফরমাইন, "কারামাতুল আউলিয়া হাক্কান।" আল্লার ওলি অকলর কেরামত বরহক, এতে কুনু সন্দেহ নাই। আল্লামা শরফুদ্দিন বুসিরি রহমতুল্লাহ আলাইহি, যেইন যুগ শ্রেষ্ঠ ওলি আল্লাহ আছলা, আল্লার হাবিবরে মুরাকাবাত পইলে যান দিদার নসিব অইতো। ইমাম শরফুদ্দিন বুসিরি রহমতুল্লাহ আলাইহির কসিদা আরবি সাহিত্য আলিম জমাতর মাঝে পড়ানি অয়। কসিদার নাম অইলো কসিদায়ে বুরদা। ইমাম শরফুদ্দিন বুসিরি রহমতুল্লাহ আলাইহি শেষ সময় প্যারালাইসিস রোগে কোমর বন্ধ অইগেছে, শরীলর অর্ধেক অংশ বন্ধ অইগেছে। কইন রে আওলাদ অকল, আমারে কাগজ আর কলমর ব্যবস্থা করিয়া দেও, আমার হাত বালা, আমার চক্ষু বালা, আমি আল্লার হাবিবর সামনে শেষ জমানাত কিছু তারিফ করিয়া যাই। আল্লার নবীর শানো শের লেখা আরম্ভ করছইন আল্লার ওলিয়ে। শের লেখইন, কইন, "মুহাম্মাদুন সাইয়্যিদুল কাউনাইনি ওয়াস সাকালাইন ওয়াল ফারিকাইনি মিন আরাবিন ওয়া মিন আজামি।" লেখতে লেখতে গিয়া এক অংশত দেখইন, "ওয়াল হাবিবুল্লাযী তুরজা শাফাআতুহু লিকুল্লি হাউলিম মিনাল আহওয়ালি মুকতাহিমি। আমিন তাযাক্কুরি জিরানিম বিজি সালামি।" অখান লেখিয়া বাদর টুমা কিতা লেখতারা আল্লার ওলিয়ে খুঁজাইয়া পাইন না। আশিক যারা, রাইটার যারা, যদি কবিতার ছন্দ মিলে না, ই রাইটারর ঘুম আয় না, ঠিক নি না? না, যারা মোবাইলো মাতইন রাইত 2টা 2:30টা পর্যন্ত, এক রাইত না মাতলে তার ঘুম অইতো নায়। উলসে কামড়াইবো, খালি চিকাইবো। যত সময় ই ডিউটি তার পালন অইছে না, যত রাত আল্লাহুম্মা বিসমুকা পড়িয়া পানি খাওয়াউক্কা, ই চউখেদি ঘুমাইতো। কারণ তার অভ্যাস ওটা। ইমাম শরফুদ্দিন বুসিরি রহমতুল্লাহ আলাইহি কবি আছলা একদিকে, আল্লার ওলি আছলা, কবি আছলা, কবিতার ছন্দ মিলের না। দুন্দাইতে দুন্দাইতে আল্লার নবীরে ডাকইন আর কইন, "ইয়া রাসূলুল্লাহ, আপনার শানো আমি কুন বেয়াদবি করলাম, আমার কসিদার লাইনটা কেনে মিলে না।" চকুর পানি ছাড়িয়া কান্দিয়া তন্দ্রার অবস্থা আইছে। দেখইন আল্লার নবী তান হুজরা মুবারকো তশরিফ আনছইন। আইয়া কইরা, "ও শরফুদ্দিন বুসিরি, কিতা অইছে?" বলে, "ইয়া রাসূলুল্লাহ, আমার প্যারালাইসিস রোগে কোমর খান বন্ধ অইগেছে।" আল্লার হাবিবে ডাইন আত মুবারক দিয়া আতাইয়া দিছইন। আর কইন রে বুসিরি, আমার চাদর খান তুমি উড়িলাও, আর তুমি যে কসিদা লেখছো, কসিদাটা আমারে পড়িয়া হুনাও। কইন, "ইয়া রাসূলুল্লাহ, আমি অনেক কসিদা আপনার শানো লেখছি।" কুন কসিদা? বলে, যে কসিদা অইলো, "আমিন তাযাক্কুরি জিরানিম বিজি সালামি।" বাদর টুমা আমি মুহাম্মাদুর রাসূলুল্লাহ জানাইয়া দিয়ার, লাগাই দো মাদাদ তাদামান জারাবিম মুকলাতিম বিদামি। ঘুম খালি ভাঙ্গিছে, দেখইন আর কোমরর বেদনা, প্যারালাইসিস রোগ নাই, আল্লায় বালা করিয়া দিলাইছইন। ঘুম ভাঙ্গার লগে লগে দেখইন আল্লার নবীর চাদর খান শরীলর মাঝে উড়াইন। কত বড় দরজার ওলি আছলা। চিন্তা করলা, কসিদার নাম কিতা দিতাম? কসিদার নাম ঠিক করলা, কসিদায়ে বুরদা। বুরদা শব্দর অর্থ অইলো চাদর। যারা ওলি আল্লাহ মানে না, ওলির ওলায়ত মানে না, ই ওলি আল্লাহর জীবনী কসিদা বুরদা আলিম জমাতো পড়া অয়, পড়িয়া দেখো। আল্লাহর নবী সরাসরি হুজরা মুবারকর মাঝে আইয়া আল্লাহর ওলিরে আল্লার রসুলে মহব্বত করিয়া চাদর দিছইন। কসিদার নাম অইলো কসিদায়ে বুরদা। আল্লার ওলিয়ে ফজরর নমাজ পড়িয়া দেখইন, আরো একজন পাগল তান দরবারো আইয়া হাজির অইছে। আইয়া কয়, "বুসিরি, দরজাখান খুলো।" কইন, "দেবা, তুমি কেনে আমার দরবারো আইলায়? তুমি তো আমার দরবারো আও না, রাস্তাঘাটে ঘুরাফিরা করো পাগলর মতো।" কইন, "আপনে যে কসিদাটা লেখছইন আমারে পড়িয়া হুনাউক্কা।" কইন, "কুন কসিদা?" বুলে, "যে কসিদাটা আপনে গত রাইত আল্লার নবী দু জাহানর বাদশারে পড়িয়া হুনাইছইন।" কইলা, "রে বা পাগল বেটা, তুমি জানলায় কিলা? ও আল্লার বান্দা, তুমি জানলায় কিলা?" এইন একজন মজুব আছলা, আল্লাহ বিল্লাহ করতে দেখা যাইতো না। বুলে, "বাবা, আমার তো কুনু আমল নাই, কিন্তু আমি প্রতি রাইত ঘুমাইবার সময় আমার কামলিওয়ালা নবীর উপরে মহব্বতে 1000 বার দুরূদ শরীফ পড়িয়া আমি ঘুমাই। প্রতি রাইত আল্লার হাবিবর লগে আমার মুলাকাত অয়। প্রতি রাইত আল্লার নবীর লগে আমার দেখা অয়। এর কারণে আল্লার আগুইনে জ্বলিয়া যারা আঙ্গার অইগেছইন, আল্লার রঙ্গে যারা রঙ্গিন অইগেছইন, আল্লায় কোরআন শরীফো ফরমাইন, "সিবগাতাল্লাহি ওয়া মান আহসানু মিনাল্লাহি সিবগা ওয়া নাহনু লাহু আবিদুন।" আল্লার রঙ্গে যারা রঙ্গিন অইগেছইন, এরার উপরে আপনে যত জাত দুনিয়ার আক্রমণ করউক্কা, আমার আল্লায় ই অলি অকলরে আল্লার কুদরত দিয়া সাহায্য করবা। আপনে যদি হকিকি কুনু অলি আল্লার মুরিদ অইন, আর আপনার উপরে কুনু বন্দুকর গুলি ছুড়া অইযায়, আর মুর্শিদর লগে কানেকশনর সম্পর্ক আপনার বালা থাকে, আউলিয়া রা হস্তে কুদরত আজ এলাহ, তীর দুস্তাঁ বাজে গর্দান অখজারা। যদি তীর ছাড়ি দে ধনুক তনে, আর আপনে হকিকি মুর্শিদর লগে আপনার সম্পর্ক থাকে, ই অলি আল্লায় আপনার গর্দনার উপরে তনে তীরটা ঘুরাইয়া আনা সম্ভব অইযায়। আল্লার অলি এরারে আল্লায় সাহায্য করইন, এরারে আল্লায় ক্ষমতা দেইন, এর কারণে আল্লায় কইন, আল্লার অলি অকলর জবান তনে কুন্তা বার অইলে আমার আল্লাহ রব্বুল আলামিন এইটা ঘুরাইয়া দেইন না। সিদ্দিকী সাব রহমতুল্লাহ আলাইহির দরবারো অসংখ্য মানুষ অকল আইতা, তেল বড়া দিতা, পানি বড়া দিতা, তাবিজ দিতা, নিয়া ব্যবহার করার বাদে আল্লার অলির জবানর তুফাইলে আল্লায় রুগী অকলরে বালা করি দিতা। আমার বিয়ানীবাজারর কয়েকজন রুগী বালা অইছইন, আমি কুনু অ্যাডভার্টাইজ নায়, আমার জানা মতো, দেখা মতো কয়েকজন রুগী ই অলি আল্লায় তেল পানি পড়িয়া দেওয়ার কারণে আল্লায় লগে লগে বালা করি দিছইন। কউক্কা সুবহানাল্লাহ। অউ মহান মনীষীর ইসালে সওয়াবর মাহফিলো আমরা আইছি, এরার রুহ মরে না, এরার রুহানি ফয়েজ দিয়া আল্লায় অবশ্যই আমরারে ই মাহফিল তনে ফয়েজিয়াব করি বিদায় করবা। কারণ একজন অলি আল্লাহ জমিন তনে যাওয়ার বাদে এরার রুহানি ক্ষমতা আল্লায় আরো বহুগুণ বাড়াইয়া দিলাইন। আর কুনু অলি আল্লার লগে যদি কেউ দুশমনি পোষণ করে, কুনু অলি আল্লার আওলাদর লগে দুশমনি পোষণ করে, কুনু অলি আল্লার ওলায়েতর লগে দুশমনি পোষণ করে, জানিয়া রাখবা, আল্লায় ইজ্জতর মাটি পাওর নিচে রাখতা নায়। আল্লার নবীর ইন্তেকালর বাদে আল্লার এক বন্দা আরিফ বিল্লাহ হুজুরর রওজায়ে আতহারো গিয়া আল্লার নবীর আশিক মহব্বতর শের অকল, আশআর অকল পড়িরা। দিলর মহব্বতে শের আশআর অকল পড়িরা। আর অউ সময় এক বেটায় দেখলো, ই বেটা অলি আল্লাহ বিরোধী, আল্লার নবী বিরোধী, আইয়া দেখলো আল্লার নবীর শানো তাইন শের পড়িরা। আইয়া কইলো, "ও আল্লার বন্দা, আপনে আমার বাড়ির দাওয়াতটা কবুল করিলাউক্কা।" রসুলুল্লাহর দাওয়াত কবুল করা অইলো সুন্নত। হুজুরে ফরমাইন, "إذا دعا ويسلم عليه، إذا لقيه ويشمته، إذا عطس وينصح له، إذا غاب أو شهد، لم أجده ما في الصحيحين ولا في كتاب الحميدي، ولكن ذكره صاحب الجامع برواية النسائي।" হুজুরর দাওয়াতটা কবুল করা অইলো সুন্নত। আল্লার বন্দা আরিফ বিল্লাহ দাওয়াতটা কবুল করছইন। আল্লার বন্দারে লইয়া, ওলি আল্লাহ আশিকে রসুলরে লইয়া বাড়ির দিকে গেছইন। বাড়িত দুইজন জালিমরে রেডি করি রাখছে, বুলে, "আমি এক আল্লার ওলি, এক আশিকে রসুলরে লইয়া আইমু, আওয়ার লগে লগে তুমরা দুইও আত করেদি নিয়া বান্দিয়া, পাও বান্দিয়া মাটিত শুয়াইয়া, আর যে জিব্বা দিয়া ই ওলি আল্লায় রসুলুল্লাহর তারিফ করছলা, তুমরা ধরবায় আর অউ জিব্বাটা আমি কাটিয়া দিলাইমু।" কউক্কা নাউজুবিল্লাহি মিন জালিক। আরিফ বিল্লারে ঘরো নিয়া বান্দিয়া যে সময় জিব্বাটা কাটিয়া আতো দিয়া কয়, "তুমি তো আল্লার ওলি দাবি করো, আশিকে রসুল তুমার আকিদা অইলো আল্লার নবীর রওজা আতর জিন্দা, তুমার আকিদা অইলো রসুলুল্লাহর রওজা শরীফ জিন্দা, আর আমার আকিদা অইলো নবীর রওজা শরীফ মুর্দা।" কউক্কা নাউজুবিল্লাহ। হুজুরে ফরমাইছইন, "আল আম্বিয়াউ আহইয়াউন ফি কুবুরিহিম ফাহুম ইউসাল্লুন।" সব নবী রসুল অকল কবরর মাঝে জিন্দা অবস্থায়, সালাতরত অবস্থায় এরায় নমাজ আদায় কররা। শেখ কবির রহমতুল্লাহ আলাইহি 550 হিজরিত, শেখ আহমদ কবির রফাই রহমতুল্লাহ আলাইহি আল্লার হাবিবর রওজা শরীফর জিয়ারতো গিয়া আওয়াজ দেইন আর কইন, "ইয়া রাসূলুল্লাহ, দীর্ঘদিন ধরে আপনার রওজায় আতরো আমি সালাম জানাইতাম। আল্লার নবী, আইজ সশরীরে আইয়া হাজির অইগেছি, ইয়া রাসূলুল্লাহ, আমারে যদি আইজ দেখা দেইন না সশরীরে, আমি শেখ আহমদ কবির রেফাই রওজা শরীফ তনে যাইতাম নায়।" একদিন যায়, দুই দিন যায়, খানি বন্ধ করি দিলা। মুরিদে বলে, "কইন সাব, আপনে যদি খানা খাইন না, তে তো মারা যাইবা।" কইন, "আল্লার নবীর লগে জাহিরা মুলাকাত যদি অয় না, আমি শেখ আহমদ কবির রহমতুল্লাহ আলাইহি খানা খাইতাম নায়।" একদিন, দুই দিন, তিন দিন খালি অইছে, দেখইন রওজায় আতর তনে নবীজি হাত মোবারক বাইর করি দিছইন। শেখ আহমদ কবির রেফাইয়ে হাতর মাঝে চুমা খাইছইন। কিতাবে প্রমাণ দেয়, ই সময় 90,000 মানষে ইটা দেখছইন। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. اللهم آمين. اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان واجعلنا من الراشدين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد صلاة دائمة مقبولة تؤدي بها عنا حقه العظيم. اللهم أعز الإسلام والمسلمين وأنجز وعدك وكان حقا علينا نصر المؤمنين. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, ই মাহফিলর আউয়াল তনে আখের পর্যন্ত কবুল ফরমাও। খাস করি যারা আইয়া হাজির অইছি, আমরা তামামরে মাফ করি দেও। আল্লাহ, তুমার ওলির ইসালে সওয়াব হাজির অইছি, অউ উসিলায় আমরা তামামরে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, সিদ্দিকী সাব রহমতুল্লাহ আলাইহির দরজারে আরো বহুগুণ বুলন্দ করি দেও। তুমার ওলির রাখিয়া দেওয়া খেদমতরে আল্লাহ আঞ্জাম দেওয়ার তৌফিক দান করি দেও, ইয়া আল্লাহ। আল্লাহ, তান আওলাদ অকলর জীবনরে তরক্কির সাথে আদায় করার তৌফিক দান করি দেও। ইয়া আল্লাহ, খাস করি আমরারে মাফ করো, আমরার বিবি বাচ্চাইন্তরে মাফ করি দেও। ইয়া আল্লাহ, আমরা যে যে ঘাটো আটকাইল আছি, আমরারে উদ্ধার করি দেও, ইয়া আল্লাহ। দেশে বিদেশে আমরার ভাই বইন বউত মানুষ বউত ঘাটো মুসিবতো আটকাইল, তুমার দয়া দিয়া আসান করি দেও। ইয়া আল্লাহ, আমরার আওলাদ অকলর জিন্দেগিরে রোশন করি দেও। আমরার বাচ্চাইন পড়াত আছইন, ইতার সিনারে খুলি দেও। ইলমে জাহির, ইলমে বাতিন দিয়া মামুর করি দেও। আমরার পরীক্ষার্থী বাচ্চাইন্তরে কামিয়াবি দরজা নসিব ফরমাও। আয় আল্লাহ, ওয়া আরহামার রাহিমিন, খাস করি ই মাহফিলর খেদমতগার অকলরে দুনিয়া আখেরাতে তুমি কবুল ফরমাও। আল্লাহ, আমার ভাই জনাব মাওলানা তামজিম সিদ্দিকী সাব, আল্লাহ, বাবার রাখিয়া যাওয়া খেদমতরে ঠিক মতো আদায় করার তৌফিক দান করি দেও। তুমার বন্দার হায়াতে দরাজ করি দেও। আল্লাহ, তরক্কির সাথে সব কিছু আঞ্জাম দেওয়ার তৌফিক দেও। আল্লাহ, তান মাইর হায়াত খান দরাজ করি দেও। মাথার উপর ছায়াখান বহুদিন বাকি রাখিও, ইয়া আল্লাহ। আল্লাহ, বউত মানুষ অকলে বউত আশা লইয়া আইছইন, তামামর মনর বাসনা পুরা করি দেও। ও আল্লাহ, আমরার অভাবী অকলর অভাবরে দূর করি দেও। বেরোজগারি অকলরে হালাল রুজির দরজা খুলি দেও। বিদেশ যানেওয়ালা অকলর রাস্তারে সহল করি দেও। আল্লাহ, বেফানা মুসলমান অকলরে ফানা লাগাই দেও। ইয়া আল্লাহ, তুমার বন্দা অকলরে তুমার কুদরতর হাওয়ালা করলাম। আমি গুনাহগারও তুমার কুদরতর হাওয়ালা অইলাম। بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين، آمين. بحق لا إله إلا الله محمد رسول الله صلى الله.